สบายดีกันมื้อเช้าเด้อพี่น้อง มื้อนี้ตื่นมาแต่เช้าเลย มื้อนี้ก็ได้ก็ตื่นมาเพื่อจิมาเฮ็ดกับข้าวกับน้ำ แล้วก็เฮ็ดกับข้าวกับน้ำเตรียมไปเล่นน้ำ แล้วก็จิเฮ็ดเตรียมใส่ตู้หยอกตู้เย็นไว้ เพื่อว่ามาแล้วก็จะมีกับข้าวกับน้ำกินว่าซั่นซะเนาะ มาแล้วก็อาบน้ำ แล้วก็มีกับข้าวกับน้ำกิน แล้วก็นอนพักผ่อน บ่ต้องมางมเห็ดงมเถ้า มื้อนี้ข้อยก็จิมาหั่นหัวหอม หั่นกระทงกระเทียม แล้วก็จิเฮ็ดผัดบรอกโคลี เพราะว่าเมื่อวานนี้บ่ได้กินว่าซั่นซะเนาะ มื้อนี้ก็เลยแบบว่าแก้เผ็ดใหม่ เฮ็ดอีกรอบนึง เพราะว่าเมื่อวานนี้เฮ็ดไปแล้วลูกชายก็กิน ก็เลยว่าจะมาเฮ็ดอีกรอบ มื้อนี้ก็เฮ็ดค่อนข้างอ้าวหลายเด้ มื้อนี้ก็กับข้าวกับน้ำก็มีทั้งแจ่ว แจ่วมะเขือม่วง ใส่ปลาทูน่า แล้วก็ทอดปีกไก่น่องไก่ บ่แม่นทอดดอก ลวนเอาว่าซั่นซะเนาะ แล้วก็มีทอดไข่ ทอดไข่ใส่หัวหอม แล้วก็ประมาณว่าก็จะเฮ็ดหลากหลายเมนูหั้นแหละพี่น้อง เฮ็ดไปกินอยู่บ่อนที่แบบว่าจะไปเล่นน้ำแด่ แล้วก็เฮ็ดไว้เวลาเฮากลับมาจากไปเที่ยวว่าซั่นซะเนาะ แล้วก็พี่คนไทยเพิ่นก็นึ่งข้าวเหนียวไป แล้วก็ทอดแบบว่าไส้กรอก ก็จะไปกินร่วมกัน กินรวมกันว่าซั่นซะเนาะ ก็จะอยู่ค่อนข้างอ้าวค่ำแด่จักหน่อย ก็เลยแบบว่าเฮ็ดไปอ้าวหลายว่าซั่นซะเนาะ เพราะว่าเวลาเฮามาค่ำหั้นน่ะเนาะ เมื่อลูกหอกลูกหิวก็จะมีให้ลูกกินว่าซั่นซะ มื้อนี้ก็เลยแบบว่ามีหยังก็เฮ็ดไปหั้นล่ะพี่น้อง แต่ว่าข้อยนี่ก็เป็นคนมักเฮ็ดกับข้าวกับน้ำเด้ ถ้าหากว่าถืกบางคนที่ว่าบ่มักเฮ็ดกับข้าวกับน้ำนี่ก็จะอีกแบบหนึ่ง แต่ว่าข้อยนี่รู้สึกว่ามีความสุขในการเฮ็ดกับข้าวกับน้ำ เฮ็ดไปก็ถ่ายคลิปไปจั่งซี้นะ ก็มีความสุขเด้ หลังจากหั่นทุกสิ่งทุกอย่างแล้ว แล้วก็จะมาตั้งหม้อกระทะ แล้วข้อยก็จะใส่กระเทียมลงไป แล้วก็จะใส่หัวหอม ใส่พร้อมกันนี่แหละว่าซั่นซะเนาะ คิดสองอย่างเด้ ตอนแรกก็ว่าจะผัดกระเทียมให้มันหอมก่อน คิดไปคิดมา ผัดพร้อมกันนี่แหละ ผัดไปผัดมาเดี๋ยวมันก็หอม มันก็เหลืองพร้อมกันว่าซั่นซะ เป็นเมนูที่แบบว่าค่อนข้างจะเฮ็ดง่ายพี่น้อง มื้อนี้บ่มีกุ้ง แต่ถ้าหากว่ามีกุ้งนี่ค่อนข้างจะเพิ่มรสชาติ แล้วก็เพิ่มความแซ่บไปอีก แต่ว่ามื้อนี้ก็มีเท่าใดก็ใส่ไปจั่งซี้ล่ะพี่น้อง ช่วงนี้ก็จะเน้นกินผักแด่จักหน่อย พวกนงพวกเนื้อก็จะบ่ปานใดเด้ แต่ว่าพวกไก่นี่ก็โดนๆก็จะกินเทื่อนึงว่าซั่นซะเนาะ แม่นบ่ หลังจากผัดไปผัดมาแล้วมันก็เริ่มเหลืองเริ่มหอมแล้ว ข้อยก็จะใส่ซีอิ๊วลงไป ก็จะใส่อย่างละเล็กละน้อยเด้อพี่น้อง เพราะว่าก็จะบ่ใส่แบบว่าเค็มหลายว่าซั่นซะ อันนี้ก็จะเป็นคนอร์เด้อ คนอร์นี่ก็จะเป็นคนอร์ไก่ เพราะว่าคนอร์บ้านเฮาบ่มีแล้วพี่น้อง มันเบิด แล้วก็จะใส่แป้งนัวลงไป เวลาข้อยเฮ็ดกับข้าวกับน้ำนี่ข้อยจะใส่แบบอย่างละเล็กละน้อย ย้านมันเค็ม เพราะว่ามาอยู่นี่เมื่อก่อนเนาะ ก็กินเค็มอยู่ มาอยู่นี่ก็ลูกผัวกินจืดกินจาง ก็เลยกินตามผัวว่าซั่นซะ หลังจากปรุงรสชาติแล้วก็จะเอาบรอกโคลีลงไป ถ้าหากว่ามีกุ้งนี่ก็จะเพิ่มสีสัน แล้วก็รสชาตินี่ก็จะกลมกล่อม แล้วก็จะหอมแบบว่ามันกุ้งหั้นนะ ว่าซั่นซะเนาะ มื้อนี้บ่มีก็เลยว่าบ่ได้ใส่ แล้วก็หลังจากนั้นก็จะเติมน้ำลงไปเด้อเนาะ เป็นหยังบ่มีกุ้ง เพราะว่าไปซื้ออยู่ซูเปอร์มาร์เก็ตพี่น้องเอ้ย กุ้งก็ช่วงนี้นะ เขาเจ้าแทบจะบ่แบบว่าบ่ตั้งแผงขายเด้ เพราะว่าช่วงนี้มันเป็นช่วงแบบหน้าฮอลิเดย์จั่งซี้นะเนาะ เขาเจ้าจะเปิดแต่ประมาณ 9 โมงเช้า 3 โมงแลงเขาเจ้าก็จะปิด เป็นพวกแบบว่าปลาสด พวกอาหารทะเลสดจั่งซี้นะ มีอยู่ แต่ว่าก็มีแบบว่าเป็นกุ้งตัวน้อยๆ จิ๋วๆ ราคาหั้นก็ 300 อัพเด้ มันแพง ข้อยก็เลยแบบว่าบ่ซื้อ แล้วมันตัวน้อยพร้อมหั้นน่ะเนาะ ข้อยไปถามเขาเจ้า เพราะว่าถ้ามีกุ้งก็จะเอาจะ 2 กิโล แล้วก็จะเอามาแช่แข็งไว้จั่งซี้นะ แต่ว่ากุ้งมันตัวน้อยโพด ข้อยก็เลยบ่เอา เพราะฉะนั้นแล้วก็เลยแบบว่าช่วงนี้ก็กินผักกินหญ้าไปก่อนพี่น้อง ช่วงนี้ก็จะกินแบบเฮลตี้เฮลตี้แด่จักหน่อยช่วงนี้นะ ก็จะบ่แบบว่ากินพวกแบบที่เป็นเนื้อปานใดเด้ ถามว่ามีบ่ ก็มีอยู่เนาะ แต่ว่าก็บ่อยากค่อยกินปานใดหั้นนะ ช่วงนี้เป็นช่วงแบบว่าบ่ได้เฮ็ดการเฮ็ดงาน น้ำหนักมันก็จิเพิ่มไวจั่งซี้นะ ถ้าหากว่าช่วงน้ำหนักมันแบบว่ามันขึ้นไว แต่ว่าเฮาไปเฮ็ดการเฮ็ดงานมันก็ลงว่าซั่นซะเนาะ แล้วเฮาได้ออกกำลังกายแบบช่วงในที่แบบว่าเฮาไปเฮ็ดการเฮ็ดงานหั้นนะ แต่ว่าช่วงนี้เป็นช่วงหน้าพักร้อน เป็นช่วงหน้าฮอลิเดย์จั่งซี้นะ ก็กินแบบเป็นพวกเบาๆ ไปก่อนว่าซั่นซะ